สวัสดีจ้า แทนแทนแทน เป็ดอีกแล้วนะคะ เป็ดตุ๋น นี่ค่ะ เป็ดตุ๋นสองต่อน จะกินอะไร ก็จะกินบะหมี่เป็ดตุ๋นนะสิ ซื้อบะหมี่มา บะหมี่ไข่เมืองไทยมาใหม่ๆ ถุงนี่ 89 โครน แบ่งให้แม่พินเคิ่งหนึ่ง ได้คนละสี่ก้อน แม่น้อยสิลวก คันลวกสี่ก็สิหลาย แม่น้อยสิลวกสามก้อน คะน้าหั่นน่ะ 40 โครน ได้ส่ำนี้ล่ะจ้า กินง่ายๆ ค่ะ บะหมี่นะคะ จะฟ้าวลายตานะคะ ต้มน้ำอยู่ มันแซ่บ แล้วก็ทีเด็ดอยู่ที่น้ำราดนะคะ ส่วนน้ำราดบ่ได้ทำให้ดูนะคะ เพราะว่าแม่น้อยว่าเฮ็ดแล้วคนเบิ่งก็น้อย ก็เลยเน้นเรื่องกินไปโลดนะจ๊ะ นะจ๊ะ วันนี้บะหมี่คลุกคลิก ให้น้ำเดือดๆ แล้วก็จะลวกเส้น เดี๋ยวสิประกอบถ้วยให้เบิ่ง น้ำจิ้มนี่เผ็ดเสด็จ น้ำราดนะคะ ไม่ต้องอะไรมากมายเลย รับรองว่าแซ่บ เดี๋ยวจะจัดการให้ดู จะหิวตามหรือเปล่า ลวกเรียบร้อยแล้ว เป็นตาส่งบ่อิ่มแท้ท่านผู้ชม ท่านผู้ชม เป็นตาส่งบ่อิ่มแท้ หรือสิโลภมากบ่คะ เอามันเบิดบ่ เอาให้เมิดหรือสิพอแค่นี้ เมิดซะเนาะ บ่เหลือ บ่อิ่ม มันสิยาก ถ้าเหลือกะบ่เป็นหยัง เก็บไว้กินต่อ อ้าว ว่ามันได้สาม ได้สี่ก้อน บัดได้ห้าก้อนพุ้นตัวนี้ มันหลายโพด เอาอีกก้อนเดียวพอ อีกก้อนหนึ่งไว้เฮ็ดเมนูอื่นนะคะ เดี๋ยวเข้าไปดูว่าจะเป็นเมนูอะไรนะจ๊ะ นะจ๊ะ ว่าอีกก้อนหนึ่งก่อนพี่น้อง ส่งสิบ่ตาอิ่ม สวบวาบวาบก็สิเมิดเนาะ สุดท้ายก็ห้าก้อนคือเก่าพี่น้อง เดี๋ยวมาเบิ่งบทสรุปของสายเส้น นักเลงเส้น สิกินเมิดบ่ โลภเกินนะจ๊ะ บ่ว่าแล้ว กล่องข้าวน้อยยังฆ่าแม่เนาะ ภาษาบะหมี่เป็นไดสิบ่ฆ่าแม่ยายน้อยเนาะ มา ลุย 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 เสร็จแล้วจ้ะ ง่ายๆ ยั่วยั่ว แม่น้อยบ่ใส่กระเทียมเจียวนะ แม่น้อยชอบหอมเจียวนะคะ ไป บะหมี่แห้ง บะหมี่เป็ดนะคะ พุ้นแล้ว ดัดจริตคัก นานๆ นานๆ กินเป็ด กินให้มันตายคาปากไปโลดเนาะ ไปพี่น้องลุย ฮ้อนๆ นี่แหละจ้ะ กำลังแซ่บนะจ๊ะ นะจ๊ะ คลุกค่ะ คลุกค่ะ เห็นไหมนี่ อะไรเน้นๆ เฮ็ดง่ายๆ สไตล์แม่ยายน้อย ไม่ต้องไปวุ่นวาย บะหมี่แห้งห้าก้อน ป๊าด สมาโลภแท้ สามก้อนแรกย้านบ่อิ่มเพิ่นว่า ลวกอีกก้อนหนึ่ง เหลือไว้กับพวกกระเทิน เฮ้อ พุ้นเด้ เดี๋ยวมึงก็รู้ว่ามึงจะกินหมดหรือมึงจะกินเหลือ เส้นเขาน่ะเป็นตาแซ่บ เป็นตาแซ่บ บะหมี่ตาไข่นะคะ ของเมืองไทย โอ้ อัน บะหมี่ไข่ตาไก่ นี่ เอาผิด ของเมืองไทยนะจ๊ะ นะจ๊ะ มันตาแซ่บแท้ คะน้ากำลังเลิศๆ เลยพี่น้องเอ้ย กินหยังบ่ใส่มือบ่แซ่บดอก ขี้ละแม่ยายน้อย จ้ะพี่น้องเว้ย อะไรนี่ มันแซ่บอยู่นำน้ำราดจ้ะ อยู่นำพริกราดนะจ๊ะ สุดแท้แต่คนจะชอบ แต่ว่าแม่ยายน้อยนี่ ทำเองกินเอง แซ่บเองนะจ๊ะ มาเด้อ ผักลวกกำลังพอดีกิน กำลังกรอบ น้ำเดือดๆ ใส่เกลือลงไปหน่อยนึง ใส่น้ำมันลงไปนิดนึงนะคะ ให้มันเดือดๆ เอาผักลงไปเลยค่ะ ปุ๊บปั๊บปุ๊บปั๊บจัก 2 นาทีเอาขึ้นมา เปิดน้ำเย็นๆ ราดแช่บัดนี้ เห็นบ่ สีสวย เผ็ด เปรี้ยว หวาน หอม น้ำราดบะหมี่แบบ ไม่ต้องมาปรุงอันนั้นเติมอันนี้เลยนะจ๊ะ เป๊ะมาก มันฟินได้ใจมึงเลยล่ะค่ะ มันเป็นหนังจีนกินเนาะ ละลายในปาก แต่ว่าเป็ดนี่คันเฮ็ดบ่เป็นสาบเด้อ ไม่อร่อยนะ อยากนำบ่ พี่น้องเอ้ย ฟ้าวไปหน้าเซเว่นเด้อ บะหมี่เกี๊ยว บะหมี่เกี๊ยวเป็ด บะหมี่หมูแดงหมูกรอบว่าไป จังแต่ยามเฮาไปซื้อ สั่งพิเศษ พิเศษจั่งใด๋ เปิดออกมาก็เฮ็ดแตะแงะอยู่ คันว่าหมูแดงมันจะกับ ซอยบางว่าแม่นกระดาษ หมูกรอบก็น้อยๆ จ้อยๆ รอบหนึ่ง ซื้อเป็ดได้คุ้มคัก เป็ดแซ่บพร้อม เนื้อดี บ่มัน ฮู้แล้วเวลาซื้อเป็ดน่ะ ข้อยเซาซื้อแล้วตัวกลมๆ น่ะ ตัวสั้นๆ น่ะ ตัวยาวๆ เด้อ เป็ดบ่มันพร้อม เป็ดบ่มัน ตัวบ่หยาบ นึ่งนะ เบิ่งแต่อันยูทูบที่เขาแต่งชุดก็จังหนังอันฟันดาบสมัยตะกี้ ผมยาวๆ จ้ะ ต้มไก่ใส่กระทะหิน อยู่ริมแม่น้ำเนาะ งสิแซ่บมึงผู้เดียวบ่ กูก็แซ่บเป็นคือกันตั๊ว จับไก่ขึ้นมาหอบหวบหวบอยู่ บัดโธ่วะ แซ่บ เจ้าว่าข้อยสิกินเบิดบ่พี่น้อง ความตะกละเป็นเหตุสังเกตได้ แล้วมันก็บ่ม่มมือ บอกแล้ว หนังเป็ดอร่อยมาก บ่ต้องดราม่าเด้อคลิปนี้ มันแซ่บ ขออภัยด้วย ภูมิใจกับน้ำราดมากเลย ไม่ต้องปรุงอะไรเลย เป็ดนี่คันมันเนื้อมันแน่น มันบ่หลายนี่ กินแล้วมันบ่เลี่ยนพี่น้อง คันมันหลายๆ นี่ โอ้ย อันที่เหลืออยู่นี่คือสิสองก้อนสุดท้ายที่เพิ่นลวกตื่มเนาะ ตะกละหลายนะ กินไปแล้วสามก้อนเนาะ อีกสองก้อน ปาดโต้ เป็นโลอยู่เด้อนี่ อย่าว่าเด้อ แต่สะโพกนี่ก็หนักตึงๆ อยู่ หอมเครื่องพะโล้ ฟิน บะหมี่เป็ดเยาวราชก็เยาวราชเถอะวะ อิ่มคือกันแล้ววะ ค่ะพี่น้อง เซตแบบแม่น้อย ต้มพะโล้เป็ดเนี่ย อย่าหวาน ก็อย่าเค็ม ให้มันออกปะแล่มปะแล่มกลมกล่อมพอดี เวลามาเฮ็ดกับบะหมี่มันสิแซ่บ แม่น้อยเอาน้ำพะโล้ราดบะหมี่หน่อยนึง เพราะว่าเฮาลวกเส้นแล้วแม่นบ่ ถ้าเฮาบ่เอาน้ำบะหมี่ราด เวลาเฮาใส่น้ำราดลงไปเนี่ย พริกราดเนี่ย มันสิเฮ็ดให้เส้นมันบ่นวลน่ะ คือว่ามันบ่กระจายตัวละสอง เส้นมันสิแน่นเกินไป แล้วมันจะบ่กลมกล่อม เพราะว่าหยังติ ยายน้ำพะโล้เป็ด มันสิเป็นเค็มปะแล่มปะแล่ม พอมาถืกเส้น แล้วเราเทน้ำราดลงไป นี่น้ำราดสิเผ็ดเปรี้ยวหวาน ความเค็มปะแล่มของน้ำเป็ด มันสิเข้ากันพอดีเป๊ะ ถ้าคนกินรสจัด แซ่บพอดีเลยนะ รสชาติมันได้เลย แต่ว่าบางคนก็ชอบกระเทียมเจียวโรย แต่แม่น้อยผัดว่า หอมโรย หอมเจียวโรยมันแซ่บกว่า อันนี้ก็ขึ้นอยู่ระดับความแซ่บของปากแต่ละคนเนาะ ขออ่อน กวบกวบ กวบกวบเลย กินแล้วบ่ต้องไปไสหรอกค่ะ เอนหลังตายในเตียงเลยบัดนี้ อืดอืด ป๊าด กินช้างกะบ่เหลือ กินเสือกะบ่ยัง เส้นส่ำนี่ ผู้อื่นเขากินสามคนพุ้นละ ท้องแตกดีกว่าแดกไม่อิ่มเพิ่นนะ สโลแกนของหม่อมถนัดแดก กินให้พุงแตกดีกว่าแดกไม่เป็น อันนี้สโลแกนแม่ยายน้อย ท้องแตกดีกว่าแดกไม่อิ่ม Ingen fara, jag ska röka. สูบยา ถ่ายคลิปบอก เออ ให้คุณเบิร์ด อู้ อิ่มคักพี่น้อง เม็ด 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 ถามเมียมาเอากาแฟบ่ ถ้าถอยไปไม่ได้อีกแล้ว เอา ผู้ใดลุ้นกันว่างหัวคลิปว่าหมดหรือบ่หมด รับทรัพย์กันไปเด้อเนี่ย ผู้ใดลงเงินกันไว้ หมดแท้ เส้นน้อยๆ แต่เหนียวดีพี่น้อง เส้นน้อยๆ ว่ามันถึงมี อุ่นกาแฟเจ้าของ กดบ่ถืกกะด่าเจ้าของ คนทำ ตอนสุดท้ายจ้ะ มีเหรอจะเอาทิ้ง บ่วาม Oh, I think so. มั่นใจอยู่ว่ามันสิฮ้อน ไปแล้วจ้า ยังบ่หมดเด้อ มื้ออื่นก็สิเป็นเมนูเป็ดอีกเด้อ กินมาให้ตายกับหม่องเด้อค่ะ ไปแล้วจ้า ลาแล้ว จุ๊บจุ๊บ สั่งคนกวนหน้าด่างเด้อพี่น้องเอ้ย